สวัสดีครับ สวัสดีครับ สมาชิกทุกท่านครับ ยินดีต้อนรับทุกๆท่านเข้าสู่ช่อง VP ธรรมดานะครับ ช่อง VP ธรรมดาก็จะมานำเสนอลาวพัฒนานะครับ เอาใหม่นะ เอาใหม่นะ สวัสดีนะครับเด้อ พ่อแม่พี่น้องทุกผู้ทุกคนนะครับ ที่แวะเข้ามาชมช่อง VP ธรรมดานะครับ ลาวพัฒนาก็จะมาพ้อกันทุกๆวันจันทร์ วันพุธ วันศุกร์นะครับเด้อ จันทร์ พุธ ศุกร์ โอ้ งวดที่แล้วเสียดายเนาะ ให้ไปเน้น 7 นะ มันมา 6 ไหม โอ้ เสียดาย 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 เอาใหม่ เอาใหม่ งวดนี้เอาใหม่นะครับเนาะ ก็ขอขอบคุณสมาชิกทุกๆท่านเด้อ ที่แวะเข้ามาชมนะครับ กดถูกใจ กดติดตามให้สมาชิกที่กดถูกใจ กดติดตามให้ ก็ขอให้ร่ำๆรวยๆนะครับเด้อ ขอขอบพระคุณหลายๆครับ มาพ้อกันทุกๆวันจันทร์ พุธ ศุกร์เนาะ จันทร์ พุธ ศุกร์ ประมาณนี้แหละครับ วันนี้ขอให้มาบนมาล่างเนาะ ขอให้มาบนมาล่างเลย พิจารณาเบิ่งนะครับ คันมันบ่มัก ว่าบ่มาดอก เลขอาจารย์นี่ บ่คือของสำนักอื่นเลย อย่างซี้ก็พิจารณาเบิ่งนะครับเนาะ การที่เฮาบ่คือนี่บ่แม่นว่าสิบ่มาเด้อ บอกไว้ก่อน สมมุติว่าช่องหนึ่งให้ 1 2 3 เด้ ช่องอาจารย์ให้ 4 5 6 เด้ เอ๊ะ มันบ่คือกันแท้ มันบ่คือกัน ให้จับมัดกันเลยนะครับเด้อ ให้จับคู่กันเลย ประมาณนี้ เบิ้ลนำกัน กันไว้นะครับ อ่ะ มาเบิ่งงวดนี้มีอีหยังเนี่ย งวดนี้มีอีหยังเนี่ย กลับมาเบิ่ง เตรียมกระดาษปากกา ดินสอ ยางลบ จดเอานะครับ 4 กับ 5 เด้องวดนี้ 4 กับ 5 4 กับ 5 4 กับ 5 เอา พากันกินอะไรนั่นน่ะ ฮะ เอาอะไรมากิน แล้วอ่ะ ไปคาบนกมาจากไหนมากินอ่ะ โอ้ย เฮ้ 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 ก็ยังไม่กินเนาะ เนาะ บัดนี้เนาะ จดเอาครับ 56 65 57 75 58 85 เอาตัวแม่มันด้วย 46 64 47 74 48 84 นะครับ ส่วนชุดวินก็อย่าง 67890 นะครับเด้อ ชุดวินเด้อ 67890 ครับ ประมาณนี้นะครับ ใครมักวินก็จัดไป ใครมักรูดมักวิ่งก็จัดไป แต่ว่ามักรูดกับวิ่งนี่ส่วนมากสิได้กินอยู่ จับคู่จั่งใดมันก็มาอยู่แล้วล่ะ ชุดวิ่งกับรูดเนี่ย ประมาณนั้นนะครับ ส่วนชุดจอนี่ให้ระมัดระวังนะ ชุดจอนี่สิบ่ค่อยแม่นปานใดนะครับ หรือบ่ซั่นก็วินกันไปเลย เพื่อความปลอดภัย จัดไปนะครับเด้อ มักอย่างใดกันตามนั้นล่ะครับ ขอบพระคุณหลายๆครับ ขอให้ทุกท่านโชคดี โชคดีด้วยครับเด้อ สาธุ สาธุ เฮงๆ มาบนมาล่างเด้อ มื้อนี้นะ สาธุครับ